อย่าพากันซูมเอาหลาย จักซูมเฮ็ดหยัง เอาเบิดฮอดหนวดฮอดขนดังโลด มันเป็นบ้าอิหยังกะด้อแต่พวกนี้ เอาธรรมดานี่บ่ได้ดอก ซูมเอาเบิด อันเศษผักติดนำแข้วกูหม่องนี้ก็เอา อันนี้นะ ขี้แข้วติดอยู่นี่ อยู่นี่ก็เห็นเบิดไหม ตาสิน พวกอันพากันเลี้ยงหมา เฮ็ดให้หมามันลึงคุ้นชินกับตนเองแล้ว มันก็หวงถิ่น มันหวงถิ่น มันหวงถิ่น หวงคน แต่มันกัดผู้อื่น เห็นบ่ล่ะ กัดคนสองคนแล้วเด้ หมาอยู่นี่ เขาเจ้าก็เที่ยวไปฉีดยา เมือบ้านแล้ว พวกอยู่อุดรก็ดี นั่นแหละ จั่งว่า บ่แม่นว่าอันเมตตาเด้ มันสร้างความผูกพันใหม่เด้อ เวลาพวกเจ้าเอาอาหาร พวกเจ้าสิคิดถึงหมาตัวนั้นแหละ ความทรงจำ ความสัญญา ความจำพวกเจ้าสิผุดขึ้น เอาไว้ให้ตอนเที่ยง เอาไว้ให้ตอนแลง จั่งซี้แหม ว่าอ้างแต่คำว่าเมตตานี่แหละ เมตตาคนซะก่อน เมตตาตนเถอะนา ถ้ารักตนนั่นน่ะ ให้เมตตาตนเถอะนา นั่นแหละ คือจั่งกัน คือกันกับพวกปล่อยสัตว์ ปล่อยสัตว์อื่นให้เป็นอิสระ แต่ตัวเองกักขังตัวเองไว้กับความอยากได้ อยากดี อยากมี อยากเป็นของตนเอง นั่นแหละ คือการละกิเลสก็คือกันบัดนี้ ละกิเลสให้ตนก่อน อย่าเพิ่งไปละกิเลสให้คนอื่น มัวแต่ละกิเลสให้คนอื่น จนลืมกิเลสตนเด้อ จักว่าล่ะ มัวแต่ละกิเลสให้คนอื่น จนลืมละกิเลสให้ตนเอง มัวแต่เมตตาผู้อื่น จนลืมเมตตาตน จักบ่ล่ะ เฮาเข้าใจว่าเฮาเมตตา ปล่อยสัตว์ เลี้ยงสัตว์ แต่ที่ไหนได้ ผู้เลี้ยงบัดนี้ก็ผูกพันกับสัตว์นั่นแหละ จิตใจมันผูกพัน มันอาลัย มันสิปรุงแต่งนึกคิดเป็นห่วงเด้ จักบ่ ตัวนี้มันแทรกซึมเข้ามา มันเอาคำว่าเมตตานี่เด้ มาเป็นเครื่องบังพวกเจ้าเอง มันต้องปล่อยสัตว์ก็ปล่อยบ่ได้หวังหยัง ปล่อยด้วยความเห็นว่าเป็นเพื่อนเกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น ถ้าสิปล่อย เห็นเขาตกทุกข์ได้ยากจั่งซี้ มีโอกาสปล่อยก็ปล่อยไป ปล่อยแล้วแล้วไปเลยเด้ บ่ได้ไปคิดพ้อว่าสิเอาไปแลกหยัง คนปล่อยสัตว์ทั้งหลาย ถ้าปล่อยปลาสู่แม่น้ำใหญ่ ก็หวังความเป็นเศรษฐี ถ้าปล่อยนกเป็นอิสระ ก็หวังสิว่าเจ้าของสิเป็นอิสระ โบกโบยบินไปไกล อยากมีชีวิตอิสระแบบท่องเที่ยว แบบไปไกลๆ อย่างอิสระ บ่มีไผมาคุมบังคับ เห็นบ่ล่ะ ปล่อยเต่าก็อยากอายุยืน จั่งซั้นเด้ ที่ไหนได้ ผูกตัวเองเอาไว้กับสิ่งที่ตัวเองอยากได้และอยากเป็นนั่นเอง ผูกตัวเองเอาไว้เด้ เนียนๆ เด้ กัดคนสองคนแล้วเด้อ นั่นแหละจั่งว่า มันบ่อึดดอก มันมาเอาเองเด้นั่น ถ้าเฮือนมันมีหลาย มันบ่มาดอก มันได้กินอยู่พี้ล่ะ อิ่มหลาย กินเบิดทุกอย่างเลยอยู่ในนี่ หมากองุ่นก็ได้กิน หมาเด้นี่ หมากแตงโมมันนั่นแหละ หมากแอปเปิ้ลมันน่ะ ม่วงมัน เบิ่งเขาเทเต็มไว้นำเหง้าไม้เอาหยังนั่นน่ะ ให้เขาไปหากินเอง บัดนี้มันมามีความผูกพัน ได้กินตีนกินมือเจ้าของแล้ว มันก็หวงคน หวงคนแล้วมันก็หวงถิ่นนอนมัน นั่นแหละ มันก็สร้างอาณาจักร อาณาเขตของมันเอง เยี่ยวใส่หม่องหั้นหม่องนี้ไว้ นั่นแหละ มันบอกเขตกัน เป็นจกเป็นก๊กเป็นเหล่าได้ กลุ่มหนึ่งอยู่ทางพุ้น กลุ่มหนึ่งอยู่พุ้น กลุ่มหนึ่งอยู่พุ้น ไป แล้วก็มาแทรกซ้อนนำระหว่างกลางอีก บาดหวงคนล่ะบาดนี้ หวงคนแล้วก็หวงถิ่น กัดคนที่เข้ามาในนี่แหละ เขาเจ้าก็ไปฉีดยามื้อที่ 3 จั่งซั้นแหละ จะมัวแต่เมตตาคนอื่น ให้เมตตาตนแน่ เมตตาตนให้มันเป็น เมตตาตนคือปล่อยวาง เมตตาตนคือเห็นโทษแห่งความรัก ผูกพัน อาลัย ห่วงหา นะ นั่นแหละ เลยว่าอย่ามัวแต่เมตตาคนอื่นหลาย ภาษาหมาก็ยังว่าอยู่ มันได้กินหลายคักโพดดอก มันไปเลือกกินกองนั่นกองนี่พุ้นเด้ อันนี้เอาขนมไปไว้ให้มันนำเด้ บ่ธรรมดาเด้ เนาะ ขนมหยังแน่นอ KFC นี่ ได้กินอยู่แล้ว KFC พวกโดนัท พวกอิหยังหั้นนะ หรือผลไม้ดองจั่งซี้นะ มีอยู่บ่ พวกอิหยังเขาเอิ้นหมากหยังแน่ล่ะ ดอง พวกแอปเปิ้ลมันแหล้ว นั่นแหละ ระวังใจตัวนี้ให้ดีเด้อ จั่งว่าเฮาพยายามบ่ให้สร้างความผูกพันขึ้นมาใหม่ อุตส่าห์หนีจากบ้านมาได้ หนีจากไกล ทิ้งไกลมาได้ มาหาความผูกพันใหม่ เฮาก็บ่ได้เกี่ยวข้องกับมันเด้ จักหมาจักกาเต็มอยู่นี่ แต่เฮาก็เทไปของเฮาเอง แน่ มันหังมาเองก็ให้มันไปกินเอง ทั้งบ่เกี่ยวข้อง ทั้งบ่ผูกพันเด้ เป็นจั่งซั้น จั่งว่า อย่ามัวละกิเลสให้แต่คนอื่นหลาย ละกิเลสตนแน่ อย่ามัวแต่เมตตาผู้อื่นหลาย เมตตาตนแน่ เมตตาตนให้มันเป็นเด้ นี่ก็เป็นข้อหนึ่งเด้อ เป็นอีกข้อหนึ่ง สร้างความผูกพันใหม่ ใจเป็นใหญ่ ใจเป็นประธานเด้อ ความคิดของพวกเจ้านั่นเด้อ ใจหรือจิตมันอยู่แต่มันดอก ความจริงมันนั่นน่ะ แต่ว่าเฮาไปสร้างความขึ้นมาใหม่เอง อาการของจิตก็คือความคิด อาการของจิตก็คืออารมณ์ที่เฮาแสดงออกมานั่นแหละ เฮาเข้าไปยึดติด มันละบ่ขาด เฮาบ่ได้นำมาเลี้ยงจักโต มันพอ 50 แล้วบ่ หรือ 100 แล้วบุ โอ้ย จั่งมาแต่ทางใดหลาย นอนเต็มหนทาง ไปมาคนย่างผ่านทางนั้นก็บ่ได้ แล่นฮู้ฮู้ฮู้ใส่เลยแหม บ่แม่นหมาวัดเด้อ ผู้ใดก็ตาม จะมาว่าหมาวัดเด้ บ่ได้แม่นเด้ บ่ได้รับเข้ามาจักโตเด้ มาเอาเองเบิด จั่งซั้นล่ะ แล้วเมตตาสงสารตัวเองล่ะ ให้ถึงที่สุด เมตตาสงสารตัวเองคือการทำความเห็นให้เข้าไปถึงว่า ความผูกพัน ความอาลัย ความข้องเกี่ยว ความเป็นห่วง นั่น มันกำลังผูกตัวเองเข้ากับสัตว์นั้นๆ เอาไว้ เข้ากับคนนั้นๆ เอาไว้ จักแล้วล่ะ เบิ่งจั่งซั้น กาก็เป็นร้อย กานี่เป็นร้อยแล้ว กานี่ แน่นอนอยู่แล้ว ออกลูกออกหลานเต็มอยู่นี่ กามีแต่กาดำดอก มันมีกาขาว แต่ว่ากาขาวก็ซ่อนอยู่ในคน แต่กาขาวแท้ๆ คือซ่อนอยู่ในคน แต่กาจริงๆ มีแต่กาดำ นั่นแหละ กาขาวก็คือกาที่ซ่อนอยู่ในความเห็นของคนเอง เห็นผิดเป็นถูก เห็นบ่ล่ะ เห็นดอกบัวเป็นกงจักร เห็นกงจักรเป็นดอกบัว เป็นจั่งซั้น เห็นความเมตตา แต่ว่ามีความผูกพัน ความเมตตา แต่ว่าบ่เข้าใจคำว่าผูกพัน บ่เข้าใจคำว่าอาลัย บ่เข้าใจคำว่าห่วง แล้วนึกคิดปรุง ย้านเขาบ่อิ่ม ย้านเขาบ่อ้วน ย้านคนรังแก นี่ความคิดพวกเจ้านั่นแหละ จักบ่ล่ะ มันผูกตนเองไว้ สมัยพุทธกาลก็มีอยู่เด้อ สมัยพุทธกาลก็มี ภิกษุองค์นั้นได้ผ้ามาใหม่นะ คิดว่าตัวเองสละแล้วในผ้าเก่า จักบ่ แต่ว่าเขามายึดผ้าใหม่ พอดีตายซ้ำ ตายในขณะหยิบผ้าเด้ จักบ่นี่ ปัจจุบันขณะเด้นี่ สละผ้าเก่า แต่ว่าหยิบผ้าใหม่นี่ มายึดผ้าใหม่ พอดีใจขาดตายพอดี เกิดเป็นเล็น จักบ่ เล็นมัน โดยความสมบูรณ์ของมันนั่นน่ะ คือประมาณนาทีหนึ่งเด้ ในการจุติจิตแห่งเล็นก็ได้ แล้วเฮาทดเวลาลงมาเอา มีอายุอยู่ 7 มื้อ เขาเจ้าสิไปบังสุกุลเอาผ้า พุทธเจ้าว่า เดี๋ยวรอก่อน จัก 7 มื้อก่อน จั่งเอา เพราะว่าเพิ่นฮู้จักว่าผู้นี้พอตะจ่ายใส่ขาดปุ๊บ จั่งสิขึ้นไปเป็นเทวดา ถ้าเอาในตอนนั้นตึกมันสิแค้น รู้จักบ่ มันหวงผ้า สละผ้าเก่า แต่ว่ามายึดผ้าใหม่ นั่นแหละมันหวงผ้า ลงนรกได้เด้บาดนี้ มันบ่ธรรมดาเด้ ขนาดรักษาศีลมาขนาดนั้นแล้วนะ พระองค์นั้นก็ดี นั่นแหละ พวกเฮาคือกันเด้อ คิดว่าปล่อยวางจากพวกเก่าไปแล้ว มาผูกพันใหม่เด้อ ใจเป็นใหญ่ ใจเป็นประธานเด้อ ทุกอย่างนี่เกิดขึ้นจากจิตจากใจเฮาเองทั้งเบิดเลย ภาษาไทยว่าใจ ภาษาบาลีว่าจิต จิตโดยปกติมันก็อยู่แต่มันนั่นแหละ แต่ว่ามันละบ่ทันได้เบิด มันยังคลุมเครืออยู่ในหั่น มันมีความหลงตัวหนึ่งคลุมไว้อยู่ บัดนี้ อารมณ์ความรู้สึกที่มันซ่อนเร้นเป็นสัญญาเป็นอารมณ์ เวทนา สัญญา สังขาร วิญญาณ มันยังมีอยู่ในจิต พอตากระทบปุ๊บมันก็ปรุงแต่งปั๊บ อารมณ์เกิดปั๊บ นั่นแหละ ให้รู้เท่าทันตัวคิดเด้อ ไผก็ดี มันก็บ่อยากให้ สมัยแต่แรกเลย ยายหอมหังคักแล้ว อีธรรมดาบ่ ต่อมาบ่ล่ะ ลงทุนทำหมันหมาอยู่ธรรมดา แต่ว่าซื้อของมาใส่บาตรทีละ 20 บาท แต่เอาไปทำหมันหมาทีละ 3,000 กว่า แล้วนั่งดีอยู่หั่นบ่ นั่นแหล้ว ซื้อแนวกินมาไว้แต่ต้มให้หมา ทอดให้หมา อันใดมันดีเก็บไว้ให้หมา ความคิดของเราเองอยู่ในหมานั่นเอง แต่เราตายตอนนั้นเราก็ไปเป็น จักสิเป็นเล็นหมา เห็บหมา หรือไฮหมา หรือหยังหมาเด้ อันใดที่มันจุติได้เร็ว มันสิเข้าทันทีเลยเด้ บ่ได้เว้าเล่นนี่ เว้าจริงๆ เด้นี่ เพราะว่าภาพหมามันเกิดขึ้นอยู่ในสัญญาของเราแล้ว ในความจำเราแล้ว มันสิ ตัวนั้นแหละเป็นที่ไป เอาหมาเราเป็นนิมิต จักบ่ เป็นคตินิมิต เป็นเครื่องหมาย ปุ๊บ ไปจ่ออยู่หั่นปุ๊บ พอดีเห็บหมาหรือเหาหมา มันเข้าได้ มันเข้าทันทีเลย เข้าไปจุติทันทีเลย จั่งซั้นแหละ นั่นแหละความเร็ว เพราะฉะนั้นที่ว่าให้พยายามควบคุมความคิดโดยการอยู่ในลมหายใจ เอาลมหายใจเป็นเครื่องล่อ ล่อบ่ให้คิดถึงสิ่งนั้นสิ่งนี้ สมัยแต่เก่าก่อน คือว่านั่นแหละ เขาเจ้าเก่งอยู่เด้ เขาเจ้าได้รูปฌานสี่ อรูปฌานสี่เนี่ย เพียงแต่ว่ามันบ่มีผู้สอนคำว่าอนิจจังอนัตตาซื่อๆ เด้ เห็นทั้งเบิดในยอดแห่งธรรมคือเห็นอนิจจังเห็นอนัตตาเด้ ตะกี้เขาเจ้าติดสงบ คำว่าทำการเพ่งอยู่ในฌาน คือเพ่งให้มันสงบเด้ คืออันอื่นบ่เอาเลย เอาแต่ความสงบอย่างเดียว มันเลยเป็นอัตตาตัวตน เห็นบ่ล่ะ เกิดความเข้าไปยึดมั่นถือมั่นในความสงบนั่นแหละ ความสงบนั่นแหละ สงบในฌานสอง ฌานสาม ฌานสี่ก็ว่าไป อรูปฌานหนึ่ง สอง สาม สี่ก็ว่าไป พวกนั้นแหละ คืออาฬารดาบสและอุทกดาบส อาฬารดาบสได้รูปฌานสี่ เข้าถึงความสงบจนเข้าไปสู่พรหม พวกนี้ มีอายุยืน พวกนี้ อรูปพรหมยืนกว่าไปอีก เป็นอสงไขยเลย พรหมในฌานสี่นี่ยังว่ากัปเป็นอสงไขย มันหลายกัป มันหลายกัป ถ้าสูงนะสันอาจจะเป็นอสงไขยกับหนึ่งกัป แปลงสี่นะ จั่งซั้นแหละที่เขาเจ้าเข้าไปยึดติด มันเลยเป็นอัตตาตัวตน สร้างความเป็นตัวตนเข้ามาในความสงบ เห็นบ่ ที่จริงถ้าเฮาเข้าใจ ถ้าเฮาเข้าใจ ทำความรู้แจ้งให้มันจริงๆ โลดนะ เพียงแค่ปฐมฌานบรรลุได้เบิด บ่ได้บรรลุตัวอื่น บรรลุในตัวนี้แหละ อยู่ในประมาณนี้แหละ มากที่สุดเด้ เป็นหยังคักขี้คนฟังธรรมคือบรรลุได้หลายแท้ สุตะ หมายถึงว่าการได้ยินได้ฟังเวลาพระพุทธเจ้าเทศน์ เขาเจ้าสิส่งความคิดตาม คิดตามนี่คิดตามความเป็นจริงกับประสบการณ์จริงในชีวิตจริงของเจ้าของเอง คิดตามไป แล้วก็เกิดความเข้าใจ รู้แจ้งเห็นจริงตามเป็นจริงปุ๊บ รู้แจ้งเห็นจริงตามความจริง เพิ่นเทศนา แม้ความเกิดก็เป็นทุกข์ แก่เป็นทุกข์ เจ็บไข้ได้ป่วยเป็นทุกข์ ความพลัดพรากจากสิ่งที่รักก็เป็นทุกข์ นี่เขาเจ้าสิส่งความคิด แหม มันแม่นอีหลีเนาะ มันแม่นอีหลีเด้ จั่งซี้แหละ และจึงมีการบรรลุโสดา สกิทาคา อนาคา และอรหันต์มากมาย วิตก หมายถึงการคิดพิจารณาตรึกตรองใคร่ครวญตาม วิจารประคองไว้ในอารมณ์ที่เป็นหนึ่ง พอถ้ามันเข้าใจคำว่าไม่เที่ยงเป็นอนัตตานี่ วุบ ปิติขึ้น พับ ขึ้นเดียวเลย เกิดความกระจ่างแจ้งภายในจิตเจ้าของเองนะ แค่นี้เด้ จิตตมยปัญญา ความรู้แจ้ง เห็นบ่ ความรู้แจ้งตามความเป็นจริงเด้ จิตตมยปัญญา เรียกว่า เว้าภาษาเฮาง่ายๆ ว่า รู้แจ้งเห็นธรรม หรือบรรลุธรรม เพราะความเห็น สรุปความเห็นลงได้ บ่ได้แม่นว่าสิเอาแต่ขั้นอรหันต์อย่างเดียว โสดา สกิทาคา อนาคาก็มี จักบ่ล่ะ ผู้เข้าถึงอรหันต์เลยก็เข้า สิ่งใดไม่ได้ดังใจสิ่งนั้นย่อมเป็นทุกข์ไง เห็นบ่ล่ะ บัดนี้ผู้เข้าใจคำว่าอนิจจัง ทุกขัง อนัตตา ผู้เข้าใจคำว่าทุกสิ่งทุกอย่างเป็นแค่ความเกิดดับเท่านั้น เป็นอนิจจัง เป็นอนัตตาเท่านั้น ปุ๊บ ผู้จั่งซั้นถึงหม่องหั้นปุ๊บก็อรหันต์เลยเด้ นั่นแหละ ก็เลยว่าแค่ปฐมฌาน เพ่งอยู่ในความคิดเดียวก็ได้ เว้าอีกแบบหนึ่ง หลักสูตรการฝึกของเฮาคือเฮาให้ฝึกอัน ใส่ระบบเทคนิคเอา แต่ว่าถ้าเป็นระบบปกติ สมมุติว่าวิตก คือการใคร่ครวญพิจารณาตามจากสิ่งที่ได้ยินได้ฟังจากพระสูตร พุทธเจ้าเป็นผู้แสดงธรรม พวกนั้นก็คิดใคร่ครวญไป เรียกว่าวิตก วิจารก็ใคร่ครวญพิจารณาไตร่ตรอง ด้วยความแยบคายไปเรื่อย เมื่อมันถึงโตมันรู้แจ้งเป็นลำดับลำดับของมัน โสดา สกิทาคาก็ซ่าง ผู้นั้นสิมีอาการปิติวุบขึ้นทันทีเลย ชั่วขณะหนึ่ง นี่ แค่เพียงชั่วขณะจิตเดียวเด้ เห็นอนิจจังอนัตตาชั่วขณะจิต แต่ผู้อรหันต์เลยก็ดี พวกนี้ก็ โอ้ย มันเป็นจริงเนาะ เนี่ย อาจจะเป็นโสดา สกิทาคา หรืออนาคาเด้ จั่งซี้นะ เฮาสิเว้ารวบแต่อรหันต์เลยบ่ได้ เวลาอันแสดงธรรมจบลงแล้ว บางทีพระอานนท์ก็ถาม หญิงเหล่านั้น 70 คนนี่ ได้โสดา หญิงเหล่านั้น 50 คนได้สกิทาคามี หญิงเหล่านั้น แล้วเพิ่นจั่งแยกเป็นหญิงเป็นชายมาเด้ บรรลุอรหันต์เท่านั้น โสดาเท่านั้นเท่านี้เด้ เพิ่นก็ถามกันอยู่เด้ เป็นหยังคือบ่บรรลุอรหันต์พร้อมกันเบิด ถามอยู่เด้ เพราะความอะไรอานนท์ เอ้ย มันซึ้งคือหยังว่าธรรมดาเด้ อานนท์ เพราะความอะไร เห็นไหม สัตว์ทั้งหลายเนี่ยเที่ยวเวียนว่ายตายเกิด เพราะความรักความอะไรนี่เอง เข้าใจบ่ล่ะ เพราะความอะไรอานนท์จึงมีโสดา สกิทาคา ฟังไปในระดับขั้นหนึ่งรู้แวว ระดับขั้นต่อไป มันสิเข้าไปรู้ มันสิไปละออก มันละบ่ได้ มันคาคนรัก เข้าใจบ่บาดนี้ นี่แหละเลยมีโสดา สกิทาคา คิดถึงบุคคลอันเป็นที่รักนั่นเอง มันห่วงกัน นี่แหละ เรียกว่าเหตุแห่งการบรรลุธรรมมีห้าอย่าง สุตตมยปัญญาจากการได้ยินได้ฟัง จิตตมยปัญญา จากการใคร่ครวญพิจารณาตาม เห็นบ่นี่ ภาวนามยปัญญานี่ อันนี้ก็คือการอบรมจิตเจ้าของเอง แล้วก็สัจจายะ สาธยายธรรมคำสอนของพระพุทธเจ้า เข้าใจบ่นี่ แล้วก็บุคคลผู้แสดงธรรม ผู้แสดงธรรมบ่ทันได้บรรลุก็มี แสดงไปแสดงไปบรรลุก็มี บรรลุเอาเอง จักก็ นั่นแหละ มันก็เป็นวิตกวิจารอยู่ในหั้นเด้ล่ะ แสดงธรรมก็เลยเป็นวิตกนี่แหละ นี่วิตกนี่กำลังแสดงอยู่นี่ วิจารก็เพราะคล้องเรื่องธรรมให้อยู่ในอันเป็นอารมณ์หนึ่ง บ่แตกแยกออกจากเนื้อหาธรรมเดียวกัน จั่งซั้น นี่แหละจั่งว่าห้าอย่าง วิมุตตายตนะ การหลุดพ้นออกจากสิ่งทั้งหลายทั้งปวงนั่นแหละ ห้าอย่าง ที่พวกเฮาอันสวดมนต์ สวดมนต์ ที่จริงเฮาระลึกคำสอนพระพุทธเจ้า เฮาบ่ได้สวดเพื่อเอาขลัง บ่ได้สวดเพื่อขอร้องอ้อนวอน บ่ได้สวดเพื่อว่าให้ได้สิ่งใดสิ่งหนึ่ง เฮาสวดนี่คือการสาธยายคำสอนพระพุทธเจ้า หรือทำการทรงจำคำสอนพระพุทธเจ้าเด้ พวกเฮาสวดอยู่นี่เด้อ สวดพระปริตร ในพระปริตรนั่นก็ล้วนแล้วแต่เป็นคำสอนทั้งเบิดเด้บาดนี้ แล้วนำคำสอนน่ะมาคิดเบิ่งดีๆ เด้อ เรื่องปริตรแปลว่าปกป้องคุ้มครองนะ ปกป้องคุ้มครองจริงๆ น่ะ คือเฮาต้องปกป้องคุ้มครองตัวเองเด้ คือจั่งเฮาสวดอิหยังล่ะ วิรูปักเขจั่งซี้แหม วิรูปักเข หิเม เมตตัง เมตตังเนี่ย คือเฮาทำความผูกมิตรเด้ ข้าพเจ้าขอทำความผูกมิตรกับหมู่เหล่าตระกูลงู ชื่อวิรูปักษ์ ผูกมิตรกับเอราปะเทหิ ผูกมิตรกับโคตมะเกหิจะเด้ แล้วก็ผูกมิตรกับสัตว์ทั้งหลาย สัตว์มีเท้ามาก สัตว์ไม่มีเท้า จั่งซี้เด้ สัตว์สองเท้า สัตว์สี่เท้าก็ว่าไปเด้ ได้ทำการผูกมิตรได้แล้ว ได้ทำการอารักขาไว้แล้ว เนี่ย แปลเบิ่งดีๆ เด้อ ปริตรนี่ปกป้องคุ้มครอง มันเป็นชื่อว่าปกป้องคุ้มครองที่ไหนได้ ข้าพเจ้าได้ทำการปกป้องคุ้มครองไว้ดีแล้ว หมายถึงตัวเองนี่เด้ นั่นแหละ เป็นจั่งซั้น ก็เลยว่าคำสวดก็คือคำสอน ให้เฮาเดินตาม ทำตาม ปฏิบัติตาม คิดตาม พูดตาม ทำตามเด้อ บ่ได้สวดเอาขลัง เห็นบ่ล่ะ คือจั่งบทอันว่า โพชฌังคปริตร เนี่ย รักษาโรค มันบ่แม่นแค่โรคในกายเด้ รู้จักบ่ล่ะ โรคใจพี้เด้ โรคจิต รู้จักบ่ล่ะ โรคจิตเวียนว่ายตายเกิด โรคจิต โรควิญญาณ พี้ โพชฌังโค สติสังขาโต ธัมมานังวิจโย ตถาวิริยัม ปีติปัสสัทธิ โพชฌังคา จะ ถาปเร สมาธุเปกขา โพชฌังคา นี่ เห็นบ่นี่ สัตเตเต สัพพทัสสินา มุนินา สมทักขาตา ภาวิตา พหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ นี่เห็นบ่นี่ หม่องเอานี่เห็นบ่นี่ หม่องมันจบลงนี่ บุคคลผู้ใดกระทำตามแล้ว ย่อมรู้แจ้ง ย่อมรู้ดีเด้ อภิญญายะ นิพพานายะ ย่อมถึงที่สุดคือพระนิพพาน ที่เด้ นอกนั้นเขาเจ้าแต่งเสริมขึ้นมาซื่อๆ เด้อ เพิ่นเว้าสั้นๆ ส่ำนี้ ในพระปริตร ถ้าสิเอาจริงๆ แล้วในโพชฌงค์ 7 นั่น แสดง บ่แม่นว่าแต่พระพุทธเจ้าแสดง พระพุทธเจ้าแสดงส่ำนี้ เข้าใจบ่ นี่ในอภิญญายะ นิพพานายะ สังวัตตติ นี่พุทธเจ้าแสดงจบแค่นี้หนึ่งเด้ นอกนั้น พระอันคิริมานันทะป่วยมั่ง ก็ให้ไปแสดง พระโมคคัลลาป่วยมั่ง พระพุทธเจ้าแสดงมั่ง พระพุทธเจ้าป่วย พระโมคคัลลาก็แสดงมั่งเด้ อ่านเบิ่งดีๆ เด้อ นั่นแหละ เห็นบ่ จั่งซั้น บ่แม่นว่าเฮาสวดแล้วเฮาสิเซาป่วยเด้ ที่พากันเข้าใจผิด เอาไปเฮ็ดน้ำพระปริตร น้ำมนต์ จักล่ะ เอาไปเฮ็ดแบบนั้นน่ะ บ่แม่นเด้อ เอาไปเป่าปูดปูดอยู่หั่นก็สิดกัน ป่วยคือเก่าเนาะ โพชฌังโค สติสังขาโต สติแปลว่าระลึกนึกถึง จงระลึกนึกถึงธรรมบทใดบทหนึ่ง เข้าใจบ่นี่ ระลึกนึกถึงข้ออรรถข้อธรรมอันใดอันหนึ่งที่เพิ่นแสดงมาแล้ว แล้วก็ธัมมวิจโยนี่ เห็นบ่ เลือกเฟ้นแล้วเป็นอย่างดี เห็น วิริยัมปีติ เมื่อเลือกเฟ้นแล้วเป็นอย่างดี กระทำแล้วเป็นอย่างดี แล้วกระทำตามด้วยความเพียรพยายาม วิริยัมปีติ มีความเพียรเกิดขึ้นแล้ว วิริยัมปีติ ปัสสัทธิ นี่ จิตใจก็สงบลงได้ ปีติ สมาธิ และอุเบกขาก็เกิดขึ้นนั่นตั๊ว เมื่อปีติอุเบกขาโพชฌงค์เกิดขึ้นแล้ว ตัวนี้ถือความสำเร็จสัมฤทธิ์ผล แล้วก็อภิญญายะ นิพพานายะ เป็นผู้รู้แจ้ง เป็นผู้รู้ยิ่ง เป็นผู้รู้ดีตั๊ว เป็นผู้เข้าถึงความดับ นิพพานายะ จะ โพธิญา เห็นบ่ เข้าถึงความดับ เห็นบ่ ความดับเด้ นิพพานายะ จะ โพธิญา เห็นบ่ เข้าสู่องค์แห่งการตรัสรู้ โพธิญาก็เลย หมายถึงโพธิปักขิยธรรม 37 อย่าง 37 หมวด 37 อาการนั่นแหละ เฮาจึงเลือกสติของเฮาไปนึกเฟ้นเลือกหาธรรมะอันหนึ่ง เฮาก็เลย อ๋อ อันที่เพิ่นสั่งสอนมากที่สุด หรือเพิ่นแสดงมากที่สุด และมีอานิสงส์มากที่สุด คืออานาปานสติเนาะ นี่เห็นบ่ สติตัวนี้เฮาก็เลยดึงเอาอานาปานสติ หรือเป็นผู้มีสติระลึกรู้อยู่กับลมหายใจเข้าออก เมื่อเลือกธรรมดีแล้ว ก็เพียรพยายามตั้งใจที่จะกระทำไป เมื่อตั้งใจที่กระทำไป ปัสสัทธิ ความสงบเย็นใจก็เกิดขึ้น ปีติเกิด สมาธิเกิด นั่น จิตก็ตั้งมั่น เมื่อจิตตั้งมั่นแล้วก็ขึ้นชื่อว่าได้เป็นผู้เข้าถึงอุเบกขา นั่นแหละ เมื่อเข้าถึงอุเบกขาแล้วก็นั่นแหละ รู้ยิ่งรู้ดี เพื่อความดับ เห็นบ่ล่ะ นิพพานายะนั่น อภิญญายะ นิพพานายะนั่น เห็น จะโพธิญาณนี่ เห็นบ่ นั่นแหละ บ่แม่นว่าเฮาไปสวดแล้วเฮาสิเซาป่วยเด้ บัดนี้ ถ้าสิพูดถึงอานิสงส์แห่งอานาปานสติที่ โอ้โห มันธรรมดาบ่ ผู้ใดอยากมีชีวิตเปลี่ยนแปลงเร็ว แต่ว่าคำว่าเร็วนี่บ่แม่น บ่เร็วทันใจกิเลสไผดอก เข้าใจบ่ คนมันว่าเดี๋ยวนี้อยากได้เดี๋ยวนี้โลด กองจุนพูนขึ้นโลดในขณะคิดนี่โลดเนาะ คนที่จะมีชีวิตที่ดีขึ้น มีความเจริญด้านการงาน อายุ วรรณะ สุขะ พละ หมายถึงว่าอายุก็ยืนพร้อม ยืนในเกณฑ์ของปกติคือ 80 ปี เป็นที่ตั้งไว้ซะก่อน เนี่ย อายุ วรรณะก็หมายถึงผิวพรรณก็ผ่องใสพร้อม สุขะ เอ้า แต่คนมันแข็งแรงแล้วมันก็มีสุขภาพดีทั้งตัว แม่นบ่ซั่น พละก็เกิดกำลังในการสั่งสมหรือก่อสร้างอิหยังได้หลายอย่างตัว นั่นแหละ อายุ วัณโณ สุขัง พลัง นั่น รู้จักบ่ล่ะ อายุ วรรณะ สุขะ พละ นั่นนะ นี่คืออานิสงส์ของการเป็นผู้มีสติระลึกรู้หรือทำความรู้สึกอยู่กับลมหายใจเข้า หายใจออก หายใจเข้า หายใจออก นั่นแหละ ความเจริญทางอาชีพ การงาน การเงิน มันก็สิมาของมันเอง คำว่าเองนี่ เฮาก็บอกความลับให้เบิดแล้วล่ะ บ่มาเองดอก ที่จริงอะนะ มันก็มาเพราะว่าจิตสงบนั่นเอง เลยว่ามาเองซื่อๆดอก คนที่เป็นโรค บาดนี้ อาศัยความเป็นทิพย์ เรียกว่า ทิพย์คืออาการปีตินั่นแหละ ที่พวกเฮาพอได้สัมผัสได้ บ่แม่นทิพย์เทวดาอินทร์พรหมเด้ อันนั้นมันต้องอย่างหนึ่ง ทิพย์ก็คืออาการปีติ อาการปีตินั่นแหละ สิเป็นดุจดังว่าทิพโอสถ ที่มันรักษา คนที่เป็นปวดหัว เป็นไมเกรน พวกนี้ คนที่เป็นกระแสเลือดสมองตีบ ไขมันอุดตัน โรคหัวใจ หมู่นี้ ฝึกไปเถอะ 3 เดือน ถ้าคนที่เป็นโรคอยู่ มันก็หายจากโรค คนที่บ่ทันเป็นก็บ่เป็นเสียเลย ฟังดีๆเด้อ แยกแยะให้มันถูกเด้อ ถือว่าคนที่ยังเป็นเด็กน้อยอยู่นี่ คนผู้นี้สิป่วยตอนอายุ 35 ปี 40 ปี 50 ปี แต่ว่ามาฝึกหัดปฏิบัติธรรมตอน 20 ปี เนี่ย ปฏิบัติอานาปานสติตอน 20 ปี ว่าสิป่วยตอนนั้น ตอนนั้น ตอนนั้น บ่ป่วยเลย บ่เป็นเลย แต่ว่าสำหรับคนที่ป่วยอยู่แล้ว ทุเลาเบาบางจนถึงขั้นหายได้เด้ จักปะล่ะ นี่แหละ นี่แหละโพชฌงค์เจ็ดก็เลย ที่ว่ารักษาโรค รักษาโรค หรือสมาธิรักษาโรค ก็อันนี้ ก็อาศัยเป็นผู้มีสติรู้อยู่กับลมหายใจเข้า แต่ว่ารู้อยู่ก็สิบ่เข้าใจอีก เลยว่าทำความรู้สึกอยู่ในโพรงจมูก อยู่ในโพรงจมูกเจ้าของ เย็นเข้าไปในโพรงจมูก เวลาหายใจเข้า เย็นเข้าไปในโพรงจมูกนี่ เย็นขึ้นไปในโพรงจมูก สันจมูก โพรงจมูกทั้งสันพร้อม เอา ไล่เอามันเบิดเนี่ย มันร้อนคักๆนี่ เนาะ เย็นเข้าไปในโพรงจมูกนี่ โพรงจมูกสันไปอีก ขึ้นไประหว่างกลางคิ้วกลางหน้าผากไปอีก นั่นแหละ นึบๆเข้าไปแล้วเป็นอาการปีติแล้วบัดนี้ นั่นแหละ จั่งซั้น ประคองเอาไว้บัดนี้ พยายามประคองเอาไว้ อย่าเพิ่งคิดนึกไปอย่างอื่น ให้มันได้ความสงบซะก่อน ความสงบบ่ได้เอาแค่กลางๆนี่เด้ เฮาบ่ได้เอาแบบเข้าไปลึกเด้ แค่ปฐมฌาน สมมุติว่าวิตกบัดนี้ มื้อนี้เว้าเรื่องฌาน บ่ทันได้วิตกเรื่องวิปัสสนา เข้าใจบ่ สมถะวิปัสสนา บ่ทันได้ว่าตัวนั้น ตัวนั้นก็ต่างหาก ตัวนี้ก็ต่างหากเด้อ เพราะว่าเฮาฝึก เข้าใจว่าเฮาฝึก เฮาฝึกให้เกิดความสงบภายในตัวเอง ให้รู้จักคำว่าสงบภายในตัวเอง เมื่อเฮาตั้งใจรู้ลมหายใจเข้า เย็นขึ้นมาพี้ มาฮอดกลางหน้าผากหั่นล่ะ เย็นลงไปในโพรงจมูก ออกไปคือเก่า เย็นขึ้น เย็นลง เย็นขึ้น เย็นลงอยู่พอส่ำนี้ นั่นแหละ บัดนี้เฮาก็จั่งเข้าใจว่าคำว่าสงบมันเป็นแบบนี้นะ ซะก่อน แล้วเฮาก็ตั้งเอาอาการปีติมาเป็นจุดสังเกตความรู้สึกแห่งตน นิ่มๆนวลๆอยู่กลางหน้าผาก ตึงๆ เสียวๆ ต้นๆ มื้อนี้ก็ว่าไป เนี่ย ก็เลยให้ฝึกตัวนี้ซะก่อน แต่เก่ามันบ่ฮู้จักดอกคำว่าสงบ มันมีแต่คิดไปตามเรื่องราวต่างๆ ที่กระทบ เห็นนั่นเห็นนี่นำเข้ามาคิดโลด ตามสัญญานั่นแหละ ตามสัญญา ตามอารมณ์อันเป็นอัตโนมัติ สูตรสำเร็จ จนเฮาคาดบ่ถึงมันล่ะ คือเปรียบเทียบไว้ฟังหลายๆ ครั้งอยู่ดอก เห็นปั๊บ ฮักปั๊บ มักปั๊บโลด เห็นปั๊บ ซังปั๊บโลด ได้ยินเสียงปั๊บ ถูกใจปั๊บ ได้ยินเสียงปั๊บ บ่ถูกใจปั๊บ นี่แหม มันเป็นออโตเมติกไปแล้วเด้ จักบ่ มันออโต้เด้นะ ทุกคนเคยเป็นนา คนบ่เคยเห็นกันจักเทื่อก็ซ่าง เห็นปั๊บ พอใจปั๊บโลดก็มี บ่พอใจปั๊บโลดก็มี ได้ยินเสียงปั๊บ บ่พอใจปั๊บเลย นั่นแหล้ว คือเปรียบเทียบนั่น เพลงนั่นแหละ เพลงฝรั่ง ผู้มักก็มี ผู้บ่มักก็มี นั่นล่ะ พอใจกับบ่พอใจก็เกิดขึ้นปั๊บโลด คนก็คือกัน พอใจก็มี บ่พอใจก็มี นั่นแหละ จึงว่าบุคคล สัตว์ สิ่งของ แม้กระทั่งอากาศ บางคนก็พอใจยามร้อน บางคนก็พอใจยามหนาว แม่นบ่ แท็กซี่ นั่นแหละ จั่งว่าเฮาเลยฝึกความสงบ ให้อยู่กับตนเองให้มันเป็น อาศัยลมหายใจเป็นเครื่องล่อความคิด ให้มันมาอยู่ในกายให้ได้ นี่แหละจั่งว่า อันนี้ โพชฌังโค สติสังขาโต นี่ เฮาก็เลยนำเอา เฮาระลึกนึกถึงข้อปฏิบัติว่าเฮาสิเอาอานาปานสติ หรือรู้ลมหายใจเข้าออกให้ได้ เมื่อเฮาเลือกเฟ้นดีแล้ว ตกลงปลงใจดีแล้ว ก็เพียรพยายามกระทำไป ประคองเอาไว้ ให้รู้อยู่กับลมหายใจเข้าออก ทำความรู้สึกอยู่กับลมหายใจเข้าออก นั่นแหละ บาดนี้คนที่ฝึกไปใน 3 เดือนนั่นน่ะ นี่คำว่าเร็วก็ดี ก็เฮ็ดเอาแน่แล้วเว้ย สร้างกองทุนเจ้าของเองตั๊วเนาะ บ่แม่นว่ามาเฮ็ดคราวเดียวสิได้โลดเด้ ห่าลางคนมันแม่นธรรมดา มาอยากให้เพิ่นเป่าให้เลย เสกให้เลย เอาให้เลย บางคนว่าผู้ข้าก็เป็นหนี้หลายอยู่เด้ โอ้ย เป็นหนี้ก็ไปใช้เอาเองตั๊ว กูบ่ได้ไปยืมมาให้แหม มาฮอดอยู่ซื่อๆ ก็สิให้เฮาไปใช้หนี้ให้ กูก็งึดหลาย เนาะ นั่นนี่ก็มีอีหลีเด้ มีอีหลีเด้อ มีจริงๆ เว้าต่อหน้าต่อตานี่แหละ อยากให้ไปใช้หนี้ให้บัดนี้แหม หู กูบ่ได้ไปเป็นหนี้กับไผเด้อว่ะ เฮาก็ติซะนั่นแหล้ว ติเท่านั้นแหละ มีวางสีอีหลีแหล้ว แล้วก็หัวนั่นตั๊ว มันอยากหัว อยากหัวจริงๆ เด้คนขนาดนั้นแหละ แล้วว่าเฮ็ดอีหยังไว้ จั่งสิเขาไปใช้หนี้ให้ นั่นแหละ อยากได้ ผู้ใดก็ เขาก็สร้างทุนในตนเองซะก่อนละเว้ย แม่นบ่ล่ะ ทุนทางบุญก็คือสร้างความสงบนั่นแหละ ทุนทางโลกก็ไปหายืมเงินคือพวกเจ้ายืมมานั่นแหละ แต่พวกเจ้าบริหารบ่เป็นเอง เป็นจั่งซั้นตั๊ว เนี่ย เฮาเลือกเอาตัวนี้ เฮาเลือกเอาตัวอานาปานสติ ลมหายใจเข้าออก บอกอย่างอื่นเอาอย่างเดียวพอแล้ว เป็นง่าย โรคภัยไข้เจ็บ คือยังเปรียบเทียบไว้นั่นแหละ แต่คนฝึกแต่น้อย สิว่าน้อยส่ำใดล่ะ น้อยแต่เป็นพุ้นล่ะไป คนสิเป็นโรคอายุ 20 30 40 50 60 70 80 หรือ 100 ก็แล้วแต่ บ่เป็นเลย พอฝึกไปเรื่อย ฝึกไปเรื่อย บุญมันเกิด เมื่อบุญมันเกิดก็ความสงบเกิดขึ้น บุญก็คือความสงบนั่นแหละ ตัวนี้สิมี ถ้าเฮาสิเปรียบเทียบดุจดังทรัพย์สมบัตินะ บุญอันเกิดจากการทำสมาธินี่ บุญอันเกิดจากการเพ่งในฌานนี่ ทรงฌานนี่ เปรียบดุจดังทอง ทองนี่เอาไปขายประเทศใดก็ได้ รับซื้อทั้งเบิด บ่แม่นเงิน เงินนี่ยังต้องไปแลกเปลี่ยนสกุลนั่นสกุลนี่ บางทีเขาก็บ่เอา เลยเปรียบว่าดุจดังทอง เด้อ บุญอันเกิดจากการทรงฌานเจริญฌานด้วยอานาปานสติ บัดนี้เจ้ากรรมนายเวรนี่เห็นบ่ เรียกว่ากรรมเก่าเด้นี่ พวกเจ้ากรรมนายเวร หรือโรคภัยไข้เจ็บสิจะมาเกิดขึ้นในกายเฮา ขันธ์ห้าคือกรรมเก่า ขันธ์ห้าคือตัวรับกรรมเก่า ใจบ่ล่ะ ถ้าเฮามีกายเป็นปกติ บ่เจ็บ บ่ไข้ บ่ปวด บ่ป่วย นั่นแหละสุดยอดแห่งความสุขแล้ว ความไม่มีโรคเป็นลาภอันประเสริฐหนึ่งแล้ว สอง ความไม่มีหนี้ก็เป็นลาภอันประเสริฐคือกัน เรียกว่า ความไม่มีโลกได้ประเสริฐกว่าความไม่มีหนี้ แม่นบ่ บัดนี้ ความไม่มีโลกนั่นแหละเป็นลาภอันประเสริฐ มันก็มีกำลังไปหาสร้างได้ตั๊วเนาะ แต่ว่าอัน นั่นแหละ มันสิว่าไปจั่งใด โอ้ย ฉันอยากให้คนได้ดีคักเนาะ สูนใส่ละบัดนี้ ฝึกไปเรื่อย ฝึกไปเรื่อย โรคที่สิว่าสิเป็นนี่ หายเลย บ่เป็นเลย ถ้าแม่นเฮาฝึกแต่น้อยหังดีนี่ ก็พ้นทุกข์แต่น้อยนั่นแหละ แม่นบาดเฒ่าๆ จั่งมาแบบนี้ดอก พวกนี้อกหักผิดหวังมาเบิดบ่แฮงล่ะเนาะ อกหักผิดหวัง ถิ่ม เครียด เนาะ ที่มาด้วยความบ่ได้ดังใจก็มีเด้ เซิ่งกูซังไปป๋าแหมงเบิด ถือเฮือนดำๆ บ่ ที่จริงบ่ได้อยากป๋า สูนบ่ได้ดังใจ ผัวบ่ถูกใจ เมียบ่ถูกใจ เลยเป็นจั่งซั้นก็มี พยายาม คนที่ทำอานาปานสติใน 3 เดือน ระยะ 3 เดือน แต่ว่าอย่างน้อยๆ ก็เฮ็ดจักสามเวลา สามเวลา ก่อนที่จะหลับ ก่อนที่จะลุก และเที่ยง นี่ เฮ็ดเวลาชั่วละขณะแค่ลัดข้อมือเดียวก็เอา เว้าคือพระพุทธเจ้านั่นแหละ เราก็ยังกล่าวว่าเป็นผู้ไม่ห่างจากฌาน ลัดข้อมือเดียวหนึ่งเด้ พวกเจ้ารู้จักบ่ ลมหายใจวืดเข้า อาการปีติเกิด ลมหายใจออกเซา เลิก นั่นแหละ ลัดข้อมือเดียวมันสั้นโพด ภาษางอมือซื่อๆ นี่นะ อุ้ย ก็เข้าข้างเขาโพด มันน้อยโพด ปานว่าเขาสิไปได้ส่ำนั้นล่ะ เนาะ เถียงเพิ่นแหน่จักหน่อย คนที่เฮ็ดอยู่ใน 3 เดือน คนที่ป่วยอย่างหนักถึงขั้นตายนี่ บ่ตาย จักบ่ ยืดอายุไปได้อีก นั่นแหละจั่งว่าอายุ ยืดอายุไปได้อีกเด้ เจ้ากรรมนายเวรที่ได้รับส่วนผลบุญกุศลของเฮาเอง อันเกิดจากจิตสงบ เมื่อเขาได้รับส่วนบุญแล้ว เขาก็อโหสิกรรมไป อโหสิกรรมไป โรคในกายก็ค่อยทุเลาเบาบางลงไป เข้าใจว่านี่ นั่นแหละ เพราะว่าบ่มีผู้ซ้ำเติมแล้ว น้อยลง น้อยลง น้อยลงเด้ จั่งว่าหายป่วยบัดนี้ สำหรับผู้เฮ็ด มื้อละหลายๆ นี่เด้ บ่แม่นมื้อละเทื่อเดียว แค่ลัดข้อมือเดียว คือพระพุทธเจ้าว่าเด้ น้อยโพด เฮาเอาอย่างสามเวลา ก่อนที่จะหลับ รู้ลมเข้า รู้ลมออก มีอาการปีติเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌาน แค่ปฐมฌานเด้อ บ่ต้องเอาสูง ถ้ามันสิไหลไป มันนั่งไหลไปเองดอก ทุติยฌานก็แค่บ่รู้ลม บ่มีความคิดหยัง อาการปีติเกิด ทำความรู้สึกอยู่กับแค่ปีตินี่สอง ตัดหลับปั๊บโลดดอก และนั่นสองแล้ว ส่วนมากสิอยู่ในขณะที่ปล่อยเคลิ้มตัดหลับไปเลยนั่นแหละ คนส่วนมากสิปล่อยมันไปจั่งซั้นดอก บ่มีสติประคองอยู่ในแค่ปฐมฌาน ปล่อยไปหนึ่ง ปล่อยไปสอง ปล่อยไปสาม อันโตสี่นี่มันคือสิตายนี่ มันบ่ค่อยปล่อยปานใดดอกโตสี่ เนาะ มันเข้าเด้นั่น แล้วก็คนที่เป็นโรค แทนที่สิตายในอายุ 50 จั่งซี้ ก็ยืดไปอีก 60 70 ไปเรื่อยนั่นแหละ คนที่เป็นโรคก็หายก็มี ทุเลาเบาบางบ่หาย แต่ว่าได้มีชีวิตยืนยาวอยู่เพื่อสิได้ปฏิบัติธรรมก็มี สำหรับคนที่บ่เป็นหยัง เกี่ยวกับอาชีพการงานการเงินก็สิดีขึ้น อย่างที่ว่ามา หนึ่ง เจ้ากรรมนายเวรบ่ขวางแล้ว อโหสิกรรมแล้ว สอง หมู่เทวดาทั้งหลาย หรือญาติทั้งหลายนั่นแหละ ญาติๆ เฮาเอง ปู่ย่าตายายทั้งหลาย ก็จะได้รับส่วนบุญ เมื่อเขามีกำลังของเขาเองแล้ว โลกทิพย์นี่อาศัยแสงเด้อ เป็นเครื่องอวดอ้างกัน อาศัยแสง สิได้แสงใหญ่แสงกว้าง แสงสีทอง หยังก็ว่าไป ว่าบุญหลาย นั่นแหละ เขาก็มาโมทนานำเฮาเอง เมื่อเขามีกำลังแล้ว เขาก็ย่อมสะกิด สะกิดซอยเหลือเฮาเอง อาชีพการเงินการงานก็เลยดีขึ้น เลิกทำบาปได้ ทำบาปน้อยลงจนถึงขั้นเลิกได้ แต่ว่าล่ะ หมายถึงบุคคลที่ยังหาอยู่หาปูหาปลา บางทีก็เป็นคนกินเหล้าเมายาอยู่ แต่ว่ามาฝึกอานาปานสติ บางคนมีความเห็นผิดในหลายๆ อันหลายอย่างก็เห็นถูกได้ แล้วจั่งบอกว่าแต่ละคนแต่ละคนสร้างทุนในตัวเองซะก่อน อย่างน้อยก็ 3 เดือน แล้วสิเปลี่ยนแปลงเองดอกบัด เฮาสิเห็นความเปลี่ยนแปลงเอง ความเปลี่ยนแปลงในตัวเองที่สังเกตได้ก็คือความเปลี่ยนแปลงของความคิดเฮาที่เคยคิดผิด อย่างหนึ่ง อีก บัดนี้ความเปลี่ยนแปลงอันหนึ่งคือเป็นคนที่ใจเย็นลง นี่ เป็นคนใจเย็นลง เป็นคนบ่นำเรื่องจ๊อกๆ กิ๊กๆ เข้ามาคิดมานึกเด้ เป็นคนที่บ่เรื่องเล็กๆ น้อยๆ ไร้สาระ บ่แม่นเรื่องคอขาดบาดตายนี่ บ่ถกบ่เถียงดอก ปล่อยออก ปล่อยออก บ่ร่ำรีร่ำไร นั่นแหละ เป็นจั่งซั้นแหละ มันเลยมีสติมากขึ้น อยู่กับตัวเองมากขึ้นเด้ คำว่าสติก็เลย คืออยู่กับตัวเอง ตัวเองก็คือลมหายใจนั่นแหละ อยู่กับลมหายใจมากขึ้น ความสงบมากขึ้น แล้วก็สิค่อยๆ เห็นความคิดของตัวเองมากขึ้น แล้วก็สิรู้เท่าทันความคิดของเจ้าของเองดอก นั่นแหละ แต่ว่าเฮาเลือกอันเดียว ทำอันเดียว เลือกแต่สติปัฏฐานสี่ หรืออานาปานสติ ถ้าเฮาทำแค่อันเดียวนี่แหละ รู้ลมเข้าออก ก็ขึ้นชื่อว่าทำสติปัฏฐานสี่บริบูรณ์ สัมมาปัฏฐานสี่ก็บริบูรณ์ อิทธิบาทสี่ก็บริบูรณ์ นะ พละห้าก็บริบูรณ์ โพชฌงค์เจ็ดก็บริบูรณ์ มรรคแปดก็บริบูรณ์ ในตัวเดียวเลย บ่ต้องไปไล่มาทั้งเบิดก็ได้ดอก นะ ว่าทุกคนเฮ็ดเอาเถอะ มีไผเฮ็ดให้เฮาเด้แนวนี้ มีแต่เฮาเฮ็ดเอาเองเนาะ และการเงินก็ดีขึ้น การงานก็ดีขึ้น และโรคภัยไข้เจ็บในอันเป็นของเกิดในร่างกาย ผู้ที่ป่วยอยู่แล้วก็ทุเลาเบาบางลง มีชีวิตที่ยืดต่อไปอีก เพราะได้ปฏิบัติธรรม คนที่บ่ป่วยก็บ่ป่วยเลย จั่งซั้น เลยจั่งเพิ่นว่าเหตุแห่งความสมปรารถนาในโภคทรัพย์ทั้งหลาย ตลอดทั้งอายุ วรรณะ สุขะ พละนั่นเอง และถึงที่สุดแห่งอภิญญายะ เป็นผู้รู้แจ้ง เป็นผู้รู้จริง นิพพานายะจะโพธิญา นี่แหละ รู้แจ้งรู้จริงแทงตลอด ด้วยความเห็นเป็นอย่างดี หลุดพ้นได้ เข้าสู่ความดับเย็นได้ นิพพานนั่นแหละดับเย็น อย่าเข้าใจว่าเป็นเมืองเด้อนิพพาน นิพพานนั่นคือการบ่เคียดบ่ซังไผเป็นแหม รู้จักบ่ เว้าเอาง่ายๆ นี่โลด เว้าเป็นตายากโพด ฟังเฮา อันผู้ใดเว้ามากก็เลย เวลาใดที่บ่มีกิเลส เวลานั้นแหละดับเย็น เวลาใดที่บ่อยากได้หยังซื่อลืออยู่นี่แหม มันบ่ได้ลึกล้ำอิหยังแบบว่าจะต้องไปเอาในชาติหน้า บ่ได้ว่าจะไปเอาในชาติหน้า ชาตินั้นชาตินี้ มันบ่ได้ตายไปกับคนตายเด้ นิพพานมันมีจั่งซั้นของมันตลอดเอง แล้วมันก็บ่แม่นว่าสิไปอยู่นำกับคนที่บ่ได้เกิด เข้าใจบ่นี่ บ่ได้อยู่ที่อดีตที่พุทธเจ้าเพิ่นเสด็จปรินิพพานไปแล้ว เพิ่นเอาไปนำ มันบ่ได้เอาไปนำเด้ มันก็อยู่ของมันจั่งซั้น แล้วก็บ่ได้อยู่นำคนที่บ่ได้เกิด พระศรีอริยเมตไตร พระองค์นั้นองค์นี้ เกิดมาสิจั่งสิได้พระนิพพาน ใช่บ่ล่ะ นี่แหละจั่งว่าคนมันเป็นหยัง จั่งมีแต่ว่าในอนาคตกาลโน้นเทินนะ ละออกเด้อ มิจฉาทิฏฐิเด้นั่น ความเห็นผิดเด้น ความเห็นผิดในลักษณะนี้เป็นความเห็นผิดที่ซ่อนเร้นอยู่ในสัมมาทิฏฐิเด้ เฮาคิดว่ามันเป็นสัมมาแม่นบ่ มีแต่คำว่าอัน เวลาผลทานผลบุญที่กระทำมาทั้งหลายนี่ ขอให้ข้าพเจ้าได้พบพระพุทธเจ้าภายในองค์หน้า หรือว่าพบพระนิพพานในอนาคตกาลโน้นเทินนี่ มิจฉาทิฏฐิเนียนๆ เด้อ เป็นความเห็นผิดเนียนๆ เลยเด้อ อันนี้เด้อ เพิ่นเอาในปัจจุบัน เพิ่นบ่ได้ให้เฮาไปเอาในอนาคต เพิ่นให้เอาปัจจุบัน อดีตเป็นสิ่งที่มันผ่านมาแล้ว ไว้แต่สั่งสอนตนเอง อนาคตเป็นสิ่งผ่านถึง ผู้ใดก็บ่เห็นดอกอนาคต ส่วนมากก็เลยปรุงอดีตไปหาอนาคตเอาเอง โดยความยึดมั่นถือมั่นเจ้าของ อนาคตบ่ทันมีไผเห็นจักคนดอก เด้อ เห็นแต่อดีต ความรู้สึกความทรงจำเก่าๆ ก็แต่อดีตนี่แหละ อนาคตบ่ทันได้เห็นจักคนดอก เพิ่นก็เลยว่าจั่งซั้น อดีตเป็นสิ่งที่ล่วงผ่านมาแล้วนี่ เมื่อคนกำนึงพูดถึงอนาคตก็ยังผ่านไม่ถึงนี่ บัดนี้เพิ่นเลยว่าให้เอาปัจจุบัน เอาปัจจุบัน มีผู้ใดฮู้อนาคตอยู่นี่ แต่ข้อยฮู้อยู่ว่าตายเบิด อันอนาคตตัวนี้ข้อยฮู้อยู่ เอาแม่มาเถียง เถียงอันนี้ ว่าเฮาบ่มีญาณบ่ มีว่าทุกคนเกิดมาในนี่ตายเบิด เบิดโลกนี่พร้อม สัตว์ทุกชนิดในโลกนี่พร้อม อันใดเกิดอันนั้นตายแหละ ถึงซั่น ฮู้ส่ำนี้แหละ ฮู้แต่ว่าตายแน่ เจ้าของก็ตาย ไผก็ตาย ยิ่งตัวเองนี่ แฮ่งตายคัก จักก็ล่ะ จั่งว่าพยายามอยู่ในปัจจุบันเด้อ นิพพานก็อยู่ในปัจจุบัน ความดับความเย็นอยู่ในปัจจุบัน ความดับความเย็นอยู่ในเฮาเอง บ่มีผู้ใดเอาความดับเย็นให้เฮาได้ หนทางแห่งความดับเย็นก็ลมหายใจ สติรู้ลมเข้า รู้ลมออกอยู่หั่น ถ้าคนเข้าใจ ภาวนาเข้าใจคักๆ มีสติแนบอยู่กับลมตลอด บ่ต้องปล่อยไปฌานสอง บ่ต้องปล่อยไปที่สาม เอาแค่ปฐมฌานนี่ รู้ลมเข้า รู้ลมออก กับมีอาการปีติเกิดขึ้นระหว่างกลางคิ้วเฮานี่ แนบอยู่กับลมได้ตลอด บ่มีการง่วง บ่มีการหลับพร้อม สิบอกให้ บ่มี มันปล่อยไปสอง ปล่อยไปสาม ก็หลับไปละบาดนี้ บางทีก็ปล่อยไปจั่งซั้น ก็บางทีก็ตื่นเต้นตกใจไปพร้อม เพราะว่าอาการบ่เคยพ้อ ความสั่น ความโยก หรือความขนคิงลุก วื้อวื้อขึ้น เป็นคือหญ้าคาตั้งขึ้นเบิดหัวนี่ก็เป็นเด้ วืดวืดขึ้นคือสิลอยขึ้นนี่ก็เป็นเด้ ส่วนมากสิตกใจออกมาก่อนแล้วย้าน เนี่ย ก็เลยว่าเอาแค่นี้ รู้ลมเข้า รู้ลมออกนี่ แล้วก็มีอาการปีติอยู่นี่ เพ่งอยู่หม่องเดียวนี่มันสิไปไสวะ เดี๋ยวมันก็เห็นความคิดไปแล้ว กลับบ้านแล้ว ดึงกลับมา ไปแล้ว หาหมาแล้ว กลับมา หาแมวแล้ว กลับมา เนี่ย เห็นความเกิดดับไปพร้อมเด้นั่นน่ะ เห็นอนิจจังอนัตตาไปพร้อมกันเลยเด้อ ถ้ามันสิคิดปรุงแต่ง อ้าว มึงกำลังเข้าไปยึดเนาะ ทุกข์ละ ภพเกิดละ เนี่ย อารมณ์เกิดน่ะ ทุกข์เกิดแล้ว นี่ เอาแค่นี้หนึ่งเด้ บ่ได้ไปเอาหยังลึกล้ำขนาดนั้นเด้ ถ้าสิพิจารณาจริงๆ ติ บ่ได้พิจารณาข้างในฌานดอก ถ้าสินั่งพิจารณาจริงๆ สมมุติว่าเฮาจะเอาข้ออรรถข้อธรรมอันใดอันหนึ่งมา นั่งนึกเอามันคักๆ เลยนี่ก็ได้ นี่ เวลาพิจารณาอีหลีก็เลย นั่นแหละ แต่ว่าบางทีมันสิกระเด็นไปทางใหม่ เพิ่นก็เลยเอาความรู้สึกตัวประกอบแหน่ เลยเอาแค่ปฐมฌาน รู้ลมเข้าลมออก รู้สึกตัวในลมนี่ เอาอาการปีติเนืองๆ ไว้นี่ไว้ บัดนี้มันสิคิดเรื่องอรรถเรื่องธรรมปล่อยคิดเลย แต่ว่าให้มีความรู้สึกตัวเด้ ฟังดีๆ เด้อ อันนี้เด้อ เฮามีความรู้สึกตัวในนี่ แต่ความคิด คิดเรื่องนั้น เรื่องนั้น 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 คิดไป คิดไปไสก็ซ่าง สิม้วนลงในความบ่เที่ยงแท้แน่นอน บ่จีรังยั่งยืน ม้วนลงในที่สุดแห่งความแตกความดับนี่หนึ่งเด้ ลงหม่องนี่ อนิจจังทุกขังอนัตตานั่นเด้ ถ้าเฮาเข้าไปยึด เฮาก็ทุกข์ โอ้ เพราะว่าเฉพาะกูทุกข์ โอ้ เฉพาะเขาพากันทุกข์กันเนาะนี่ เพราะว่าเขายึด เขาอยากได้ดังใจ เขาอยากให้มันเป็นแบบนี้ ให้มันไปแบบนั้น นั่นแหละ แค่นี้เด้ อย่าไปเอา บ่ต้องไปสะออนดอก ผู้ใดสูงๆ ก็ดี คำว่าสูงๆ คือสมาบัติ 8 จั่งซี้ คือเจ้าว่านั่นนะ คือเขาเจ้าว่า คนมันหวังไปหม่องพุ้น มันไปยึดหม่องพุ้น มันก็เลยว่า แม้แต่ความสงบก็เลยบ่ได้ เพราะว่าอยากสงบ แม้แต่การบรรลุก็บ่ได้ เพราะว่าอยากบรรลุ มันเอาตัวเองเข้าไปปฏิบัติ อยากสงบนั่นแหละ เอิ้นว่าเอาตัวเองเข้าไปปฏิบัติ เลยเป็นตัวเป็นตนขึ้นมา มันเอาตัวเองไป มันบ่เข้าใจคำว่าปัจจุบันนขณะ ปัจจุบันคือลมเข้าลมออก สติก็คือลมเข้าลมออกนี่ละ เอาหม่องนี้ละ ผู้ใดเฮ็ดได้ละ หังสิเข้าใจเองดอก จั่งซั้น มันสิพิจารณาดอก มันพอกำลังของมันเองแล้วก็ดี นั่นแหละจั่งว่า ฟังดีๆ ทำความเข้าใจดีๆ เฮาจั่งบ่ต้องไปกระโดด บาดเวลามันสิไป มันก็ไปของมันเองดอก แต่ว่าผู้ใดอยากฮู้ หรือว่าสิเว้าว่าเห็นธรรมเร็วๆ นี่ อย่าปล่อยผ่านไปฌานสอง อย่าปล่อยผ่านไปสองเด้ เข้าใจ ทำความเข้าใจดีๆ คนที่เวลามันเป็นฌานสองจริงๆ มันบ่คิดเด้ และอาการปีติเกิดขึ้นเลย เข้าใจบ่ วิตกหายไป วิจารหายไป มีปีติสุขเอกัคคตาอันเป็นหนึ่ง วิตกหายแสดงว่าบ่คิด แม่นบ่ล่ะ มันจะเอาหยังไปบรรลุ แต่ว่ามันมีกำลังอยู่ มันเกิดความสงบในระดับนั้น เกิดความสงบในระดับนั้น แม่นบ่อยากเป็น มันก็เป็นคือเก่านั่นแหละ แต่ว่าถ้าผู้ใดอยากคุมหรือเร่งเอา เรียกว่าเร่งเอาเอง เร่งในตัวเอง ก็อยู่แค่อันหนึ่งนี่แหละเด้อ อยู่แค่อันเดียวนี่แหละ ทำความรู้สึกในลมหายใจเข้าออก คิดนึกเรื่องตั้งแต่เกิดก็ได้บัดนี้ ตั้งแต่เกิดจนเท่าเดี๋ยวนี้ ทุกข์สุข อันใดไม่มีมากกว่ากัน อันละสุข คิดแต่เดี๋ยวนี้ อันใดป่วย อันใดไข้ คิดแต่เดี๋ยวนี้ว่าสัตว์ทั้งหลายเกิดตายเท่าใด คิดแต่เดี๋ยวนี้ว่าคนทั้งหลายบัดเกิดตายเท่าใด คิดแต่เดี๋ยวนี้ เอาเลย เอาอยู่จั่งซั้น อย่าปล่อยมันลึกเข้าไป เนี่ย ถ้ามันสติจริงๆ ควบคุมของมัน มันก็ควบคุมคือเก่านั่นแหละ นี่บอกว่าคนภาวนาจริงๆ นั่นน่ะ มีสติฝึกหัดตัวเองจริงๆ มันบ่ง่วง มันบ่โงก มันบ่ปล่อยหลับเด้ บ่ปล่อย ตะกี้เฮาก็เคยเป็นเรื่องติดความสงบ เฮ็ดจั่งใดก็เข้าสี่ เข้าสี่ เข้าสี่โลด บ่อยากรู้เรื่องกับไผ บ่สนกับไผ ตอนเฮาฝึกในอากาสานัญจายตนะ นอนเด้ นอนหงายหน้าก็ไปพุ้น อากาศมันมีที่สิ้นสุด ใส่จินตนาการหาอากาศ เวลามันเข้ามันก็วึบเข้าไปของมันเอาเอง ออกมาแล้วจั่งว่า ความรู้สึกนี่ก็หาที่สุดบ่ได้คือกัน นี่ วิญญาณัญจายตนะก็ฟึบไปคือกัน เป็นอากิญญาจตนะ จะว่ามีก็ไม่ใช่ ไม่มีก็ไม่ใช่ ก็ว่าไป จนถึงเนวสัญญา จะว่ามีสัญญาก็ไม่ใช่ ไม่มีก็ไม่ใช่เลย จักว่าล่ะ เป็นจั่งซั้น ใช้ความคิดนึก ไปหาความว่างๆ นั่นเอง เวลามันเป็นมันก็เป็น ตอนที่บ่มีแนวกระทบบ่เป็นหยัง เข้าใจบ่ อันพวกฝึกแนว เข้าไปในฌานต่างๆ นั่นน่ะ สิเป็นรูปฌานหรืออรูปฌานก็ซ่าง หมายถึงติดความสงบอันสูงสุดนี่นะ บ่มีแนวกระทบบ่เป็นหยัง คือจะปานเจ้าของเป็นอรหันต์พุ้น โล่งโล่ง ว่าง ย่างนี่เบา เห็นหยังก็บ่คิดหยังนั่นแหม แต่ว่าพอตากระทบปั๊บนี่เริ่มละ คิดละบาดนี้ ในอาทิตย์แรกบ่เป็นหยัง ในมื้อแรกบ่เป็นหยัง เหลียวโตนเขาเซยนั่นคิดแล้วเด้ เนียนคือหยังนี่เด้ เหลียวโตนสูเด้ สูเซาบ่จักอิหยังก็ว่าเด้ มาประมาทกูเป็นบาปแล้วเนาะวะ นี่คิดแล้ว เข้าใจบ่นี่ ประมาทผู้ทรงธรรมวะ มันไปพุ้นเด้ ธรรมดาบ่ ตั้งแต่มันบ่ นั่นแหละ มันเนียนขนาดนั้นเด้ เนี่ย เริ่มค่อยห่างออก ห่างออก มื้อแรกก็บ่เป็นหยัง มื้อสองเป็นแล้ว แต่ว่าบ่ฮู้สึกโต มื้อสาม มื้อสี่ มื้อห้า หก เจ็ด โคตรพ่อโคตรแม่มึงเลยเด้บาดนี่ แต่ว่าด้วยความโมโห ด้วยอารมณ์เด้บาดนี่ จักว่าล่ะ เนี่ย นั่นแหละ หลายอย่าง จนว่ามาคุมอยู่อันเดียวนี่แหละ มาคุมอยู่อันเดียว เฮ็ดได้อยู่ทั้งเบิด 7 มื้อ 7 มื้อ 8 มื้อ คุมอยู่แค่ปัทมะ บ่ให้มันเข้า บ่ให้มันออก ใน 7 มื้อ คำว่าใน 7 มื้อ อย่าเพิ่งเข้าใจว่าเฮาเฮ็ดเทื่อเดียว 7 มื้อเด้ มันเฮ็ดมามันหลายปีครับ ก็เลย เสื้อสิได้ แล้วไปเร่งรัดตัวเองเอาซื่อๆ ได้นี่ 3-4 เดือนพุ้นเด้ จั่งสามารถทำได้ สี่หรือห้าพุ้นบุ จั่งสามารถเริ่มเข้าใจว่าบ่ต้องเข้าเลิก กูสิอยู่แค่นี้ อยู่แค่ปฐมฌานนี่ วิตกวิจารปีติสุข ตัวนี้ แค่นี้ บ่ ถ้ามันสิเคลิ้มไป สูดลมหายใจเข้าลึก เล่นกับลมเลยบัดนี้ ถ้ามันสิหยุดปึ๊บ แล้วมันสิเหลือแต่ปีติอย่างเดียว ความคิดสิสงบลงเนี่ย บ่ให้มันสงบ เข้าใจบ่ สูดลมหายใจเข้ายาวๆ แล้วกระแทก ขนลุกขนพองสู้ซ่าขึ้น รู้สึกตัวได้ สูดลมหายใจเรื่อย หายใจเข้ายาวๆ กระแทกเข้าไป ก็ปล่อยออก กระแทกเข้าไป แล้วปล่อยออก แล้วก็เอาละ เริ่มพิจารณาใหม่อีก บางทีมันก็พิจารณาจากปัจจุบันเดี๋ยวนี้ ถอยหลังไป ถอยไป ถอยไป ถอยไปเด้ ถอยไปฮอดอยู่ในท้องก็ได้ ถอยไป ถอยไป แต่ว่ารู้สึกตัวตลอดเด้ นั่นแหละ ฝึกเอา ถอยไปจนว่าฮอดอยู่ในท้อง จนว่าฮอดก่อนนั้นกูมาแต่ไส ก่อนนี้กูมาแต่ไส ไล่ไปเลยก็ได้ เนี่ย เป็นจั่งซั้น เพื่อมันหายสงสัยในหลายๆ อย่าง บัดนี้ปล่อยเข้าเลย บัดนี้ปล่อยเลย ปล่อยฟึบ ก็คราวเดียวหั่นแหละ อันปล่อยเข้าไปเลยนั่นน่ะ ต่อไปอีกได้ 5 มื้อหรือ 6 มื้อประมาณนี้แหละ ออกมาแล้วก็ทรงไว้อีกพุ้นเด้ โอ้ ธรรมดาเด้ เฮ็ดอยู่จั่งซั้นแหละ เฮ็ดเล่นๆ โอ้ย บ่แม่นง่ายๆ เด้อ 5 6 4 หรือ 5 เดือนนั่นแหละ 4-5 เดือนประมาณนี้แหละ ตั้งแต่เริ่มเอาแค่ว่าปฐมฌานนี่แหละ กูบ่ไปไสอีกนี่ กูสิบ่ปล่อยมึงเข้า กูสิบ่ปล่อยมึงลึก กูต้องมีสติ ไปจับคำว่า เป็นผู้มีสติรู้อยู่ หายใจเข้ายาวก็รู้ว่ายาว บัดนี้ก็ทดลองตัวเอง โอ้ มันต้องกระแทกขึ้น กระแทกเข้าไปโพรงจมูกนี่ เป็นแบบนี้ เข้าแบบนี้เด้ จั่งซั้นแหละ ถ้ามันอันนั้นแล้วก็บ่ยากดอก น้อมจิตเพื่อที่จะไปดูก็ได้ น้อมจิตเพื่อที่จะไปฟังก็ได้บัด จั่งซั้น แล้วบัดนี้ก็เป็นเรื่องเป็นราว ก็เบิ่งมันอยู่ซื่อๆ เวลาเฮาน้อมจิตไปเบิ่งนั่นไปเบิ่งนี่ นี่แหละ อันว่าอานาปานสติ มีครบเบิดทุกอย่างในหั่นเลย หูทิพย์บ่อยากทิพย์มันก็ทิพย์ ตาสิเห็นหยังมันก็เห็น บ่อยากรู้เรื่องราวในอดีตมันก็รู้ นั่นแหละ ทำให้บ่อย ทำให้มาก ทำให้ชินซะก่อน อยากฮู้หยังมันก็ฮู้ไปในหั่นแหละ จั่งซั้น ฮู้ไปฮู้มามันเบื่อเด้ มันบ่อยากฮู้เด้ บัดมันละ มันเบื่อ กูบ่อยากรับรู้หยังอีก ลักษณะนั้นนะ แหละ มันไปฮู้ไปเห็นมา สัตว์นรกต่างๆ นั่นนี่ต่างๆ เยอะแยะ ถ้าสิเว้าเรื่องจั่งซั้น จักสิเว้าอันใดก่อน มันหลายโพด แต่ผ่านเครื่องทดสอบทดลองอิหยังมากมายอยู่เด้อ การสิฮู้เห็นแล้วบ่คิด ขนาดว่าเฮาเป็นจั่งซั้นมาแล้วนี่ หมายถึงว่าบ่สงสัยหยังมาแล้วนี่ นั่งสำบายอยู่ผู้เดียว งูบักใหญ่ก็วืดลงมาจากผนังถ้ำมั่ง บางทีมัน เฮาบ่คิดหยัง เฮาก็เห็นอยู่ รู้อยู่ ก็เหลียวเบิ่งคือกันนี่แหละ เหลียวเบิ่งจั่งซี้ แต่ว่าบ่หนีจากลมเท่านั้นแหละ มันก็ขึ้นไปก็เหลือแต่หน้าถ้ำ เขาเดียวก็มาทางหน้าถ้ำ บ่เลิกปานใดดอก ถ้ำจัก 20 เมตรนี่แหละ แต่ว่าเฮาบ่ได้นั่งอยู่เลิกปานนั้น จั่งซั้น นั่งอยู่โขดหิน นั่งธรรมดา นั่งตาใสๆ นี่แหละ บ่ได้หลับตาเด้ หลายอันโพด หางเดียวก็มีคนมาพาไปเอาทอง เอาทองออกไปสร้างวัดสร้างวาสิบ่ดีกว่าบ่ อยากได้อยู่บ่อัญญา เพิ่นว่า โอ้ย อยากได้อยู่แล้ว แล้วก็ไปล่ะ อยากได้อยู่ ก็ไป ก็เห็นอีหลี มีอีหลี เอาแม่ว่าซั่น บ่ บ่แม่นอยากได้อันนี้ อยากได้นิพพาน ก็ว่าจั่งซี้ ก็แบ่งซั่น หลายแบบ นั่นแหละ มีเบิดนั่นแหละ หยังก็เลย แต่เฮาบ่นิยม คนสิเป็นบ้านำแนวจั่งซี้โพด ถ้าเว้าอันจั่งซี้ซื่นโลดเด้ เนาะ ถ้าเว้าของเล่น ของเล่นเด้นะ ของผ่านมาแล้ว ของบ่จริงเด้นั่นน่ะ รู้จักบ่ล่ะ ของบ่จริงเด้ อันที่ว่ามัน ของไม่เที่ยงแท้แน่นอน ของเป็นอนัตตา ของบ่จริง ถ้ามันจริงก็เอามาให้หมู่เบิ่งนำได้หั่นตั่วเนาะ มันก็ไปจูงงูตัวนั้นมาให้เบิ่งหั่นตั่ว บ่ซั่นก็เอามาขี่บิณฑบาตแหล้ว แล้วก็จั่งว่า แต่ละคน แต่ละคนเด้อ ให้ละกิเลสตน ไม่ต้องไปละกิเลสคนอื่นดอก ให้เมตตาตน ไม่ใช่ว่าไปเมตตาคนอื่น จนไม่รู้จักตน ว่ากำลังสร้างความผูกพันขึ้นมาใหม่เด้อ ฟังดีๆ แหละ เฮาก็บ่ได้ฆ่ามันเด้ล่ะเนาะ แต่ว่าเฮาบ่เมตตาสิให้มันกินบ่ ก็บอกว่าเทไว้ไปไกลๆ กันเด้อ อย่ามันสิกัดกันแน่ ก็ยังบอกอยู่ ไผสิว่าเมตตาบ่เมตตาก็ซ่างดอกว่า เฮามันลงอุเบกขา จะไปทางนั้น จะไปทางอุเบกขานั่นแหละ จั่งบอกว่าซื้อยางสติ๊กมาจัก 10 อัน นำยิงหมา ให้มันอยู่วงนอก อย่ามันเข้ามาวงใน มันกัดคนแล้ว ให้มันออกไปอยู่ในเฉพาะของมัน อย่ามาอยู่นำคน มันหวงคน หวงถิ่น แม่นหมู่ อัน ผู้บวชใหม่เข้ามาในหั่น ก็บ่แม่นมันเห่ามันไล่พุ้นบ่ มันเลย โอ้ มึงมากัดอันนั้นนี่ มึงยางสติ๊กยิงมันโลด มื้อนี้ก็เลยนะ ฟาดแม่งโลด บ่เมตตาไผดอก เข้ากองจูนพูนเต็มอยู่แต่ละทีปแต่ละแดนนั่น ก็ไปหา มันก็หากินเองดอก บ่ต้องเก็บหมากเงาะหมากทุเรียนไว้มันดอก กินเอาเอง มันแพงหมากทุเรียนก็เลย มีฮอดหมากทุเรียนกินพุ้นเด้ หมาก็เลยเนาะ เห็นบ่ ตาสิน ถ้ามันกินสิเก็บไว้กินอยู่เด้ ซองเบิ่ง นั่นแหละ ว่าบ่ต้องไปละกิเลสผู้อื่นดอก ละของตนนี่แหละดีที่สุดแล้ว อิหยังก็บอกแปนบอกหล่อนเบิดละ อิหยังก็ดี บ่มีผู้ใดสิ แก่นหล่อนให้ขนาดนี้ดอก บอกเบิดทุกอาการ แต่ละมื้อแต่ละเว็น เว้าแต่อันเก่าเนี่ย บ่เว้าอันใหม่ดอก เว้าแต่อันเก่านี่แหละ เป็นวิธีที่ง่ายแล้วเด้อ บ่ต้องไปสะอื่นสะออนว่าเขาจะได้นั่นเห็นนี่ดอก บางทีแม่นได้แม่นเห็นแม่นฮู้ก็ซ่างดอก เป็นแค่ที่เฮายกขึ้นมา อุปโลกน์ขึ้นมา เพื่อเกิดความคลายสงสัยซื่อๆ กับพวกที่ว่าเวลาสวดมนต์เป็นหยังคือหาว น้ำลายไหลปากๆ มันก็บ่เป็นเบิดมื้อดอก ก็ให้มันเห็นอนิจจังอนัตตานี่เว้ย มันบ่ได้เที่ยงแท้ มันบ่ได้อยู่จั่งซั้นเบิดมื้อดอก ยามนอนมันหาวอยู่บ่เดี๋ยวนี้ นอนหลับก็เลย คือทั้งหลับทั้งหาวนั่นบ่ มันเป็นแต่ชั่วคราวหนึ่ง มันเป็นแต่ตอนนั้นแหละ หรืออยากให้ว่าเทวดามาเอาบุญบ่ มาก็มาแล้วก็แล้วหั่นตั่ว หรือเวลาบางทีเห็นเฉพาะหางตา คือคนย่างไปย่างมาจั่งซี้ แป๊บๆ จั่งซี้ เทวดาก็เทวดาแล้วก็แล้ว ก็สิเป็นลำไรนำมันหยังเนาะ ก็ยังว่าบ้านใดก็ตาม เฮือนใดก็ตาม บุคคลผู้ใดก็ช่าง ทำการสาธยายธรรมของพระพุทธเจ้า สวดมนต์นั่นแหละ สาธยายก็ดี บ้านนั้นเรือนนั้น หมู่เทวดาทั้งหลายเขาก็สิมาฟังนำ เขามาอาศัยบุญตัวนั้น สถานที่นั่นล่ะเป็นมงคล มงคลเพราะว่ามีเทวดามา แต่ผู้ใดผู้ใหญ่มานี่ฮั่งคัก และบ้านใดเรือนใด บ้านใดเรือนใด บุคคลใด สถานที่ใดๆ มีการท่องบนสวดมนต์สาธยายธรรมคำสอนพระพุทธเจ้า บ้านนั้นเรือนนั้น สถานที่นั้นๆ หมู่เทพเทวดาทั้งหลายย่อมเข้ามาทำการอนุโมทนานำ ที่เห็นนำหางตาจั่งซั้นจั่งซี้ แม่นก็แม่นหั่นตั่ว สิไปลำลีลำไรนำมันหยัง ถ้าว่ามันแม่น ก็ของก็เอาไปจูงมันมาบ่ได้ ตั้งแต่เฮาจูงมาให้ตัดสินแท้ๆ ก็ยังเฮ็ดกล้องหลุดมือให้ถ่ายเอา ถ่ายเอาก็เลยฟ้งทวนไป โอ้ย สูนให้คนว่าซั่น หรืออีบูดวะ เฮ็ดหลุดมือ ซั่นแหล้ว ขนาดดึงเอามาจั่งซี้คักๆ เด้นี่ มีพยานเด้จั่งเว้านี่ โอ้ย เดี๋ยวเฮ็ดกล้องหลุดมืออีก ห่ามันนี่ ผี จักว่าล่ะ ก็ได้จั่งซั้นตั่ว หลายรูปหลายแบบ แค่เห็นหางตาก็อย่าไปสงสัย อย่าส่งคิดออกนอก อย่าไปคิดออกนำมัน ตั้งใจอยู่ในบทสวดมนต์ มันมีมากกว่านั้น บาดสิเห็นมันเห็นฮอดข้างหลังพุ้น ตาเฮาหน้า มาหน้าเฮามองไปข้างหน้า ทางหลังเฮาก็ยังเห็นได้ ทั้งหลังทั้งข้าง นั่นแหละ สถานที่ใดมีการปฏิบัติธรรมมาก สวดมนต์มาก ปฏิบัติธรรมมาก แม่นเทวดาเขาบ่กล้าข้ามเฮาเด้ สิบอกให้ พุ้น เวียนรอบเอาเด้ บ่แม่นสิเหาะข้ามเด้ เวียนไปทางใหม่ อ้อมไปทางใหม่นั่น ขนาดนั้นแหละ นั่นแหละครับ ทำไปเถอะ หมู่นักบวชภิกษุสงฆ์ทั้งหลาย ตั้งใจในตนเอง อันใดมันผิดมันพลาดมันแล้วก็ปล่อยเลย อย่าไปคิดถึงมัน พระเจ้าเอาอานาปานสตินี่แหละเด้อ ทุกคนบ่ได้ทำอนันตริยกรรมน่ะ สามารถเข้าถึงพระนิพพานได้เบิดนั่นแหละ ปล่อยเลย จักบ่ล่ะ ที่เฮาบ่ได้ทำนั่นน่ะ อันอย่างอื่นเพิ่นบ่ได้บัญญัติไว้เด้ล่ะ จักบ่ล่ะ ที่ว่าห้ามมรรคผลนิพพาน เพิ่นก็ว่าแต่อนันตริยกรรมเด้ล่ะ แม่นบ่ซั่น ซั่นตั่ว มันหนักในปัจจุบันชาตินี่ จั่งซั้น ส่วนกะเทยก็ฝึกหัดไปเถอะ เจ้าสิได้บาดตายนั่นแหละ เฮ็ดไป บ่มีผู้ใดกล้าเทศน์เรื่องจั่งซี้ดอก นะ ถือว่าท้อแท้ใจ บ่ต้องไปท้อแท้มัน เวลาอกุศลกรรมมันให้ผลตนเอง เวลามันสิกรี๊ดสิวีด มันก็วีดของมันนั่นแหละ มันก็บ่วีดอยู่เบิดมื้อเบิดเว็นเบิดคืนดอก เนาะ แม่นบ่ล่ะ มันเป็นยามอยู่ บางคนก็ขึ้นข้างแรม บางคนก็แรมข้างขึ้น ข้างขึ้นกับข้างแรมมันถึงมี จั่งซั้น ถ้าเฮาควบคุมโดยอานาปานสติเรื่อยๆ มันก็ค่อยดีไปเองนั่นแหละ มันก็ลดน้อยถอยลงอยู่ดอก แต่ว่าเวลาเป็นก็เป็นคือเก่านั่นแหละ เพราะมันบ่ทันได้สิ้นไป พวกเจ้าสิได้บาด พวกเจ้าไปสวรรค์พุ้นล่ะ พยายามควบคุมความคิดตัวเอง ให้นึกถึงสิ่งที่เป็นกุศลอยู่ตลอดๆ นั่นแหละ สัพพะปาปัสสะนั่นแหละ จะไปคิดถึงสิ่งที่เป็นอกุศลให้ตัวเองกังวลและน้อยใจเด้อ ทำกุศลไปเรื่อย กุศลคือความฉลาด นึกถึงพุทธเจ้ามั่ง สวดมนต์มั่ง อยู่ในลมหายใจมั่งนั่นแหละ เฮ็ดไปจั่งซั้น ในเมืองเทวดาอินทร์พรหมทั้งหลายก็บ่ได้มีกะเทยเด้ ตั้งแต่สวรรค์ชั้นจาตุมขึ้นไปนั่น ก็บ่ได้มีเด้กะเทย ทอมก็บ่มีเด้ หญิงก็หญิงเลย ชายก็ชายเลย แล้วพวกเจ้าสิได้เต็มสูตร ตอนพวกเจ้าเป็นหญิง หญิงเลย ชาย ชายเลยนั่นแหละ จั่งซั้น ส่วนพรหมโลกนี่ บ่ทันได้มีเพศ มีแต่ความวางใจเป็นอุเบกขาซะก่อน มีความรู้สึกโดยจิตเป็นกลาง บ่ทันได้ฮักไผซังไผดอก ก็เลยทันได้ว่าบ่มีเพศนั่นนะ แต่บรรลุธรรมได้ทั้งเบิดนั่นแหละ เป็นจั่งซั้น ส่วนอรูปพรหมบ่มีสิทธิ์ พวกนั้น บ่มีหูแล้ว พวกนั้น คือบ่ฟังความไผ นั่นแหละ เป็นจั่งซั้น และเป็นสถานที่ที่พระโพธิสัตว์บ่ไปเกิด อรูปพรหมกับสุทธาวาสห้าชั้น เป็นสถานที่พระพุทธเจ้าของบ่ไปเกิด หลังจากได้รับรัตตพยากรแล้วเด้นี่ เด้อ ตอนที่บ่ทันได้รับ ก่อนหน้านั้น ก่อนบ่ทันปรารถนานั้น อาจจะไปอยู่ บ่อาจละ ไปโลดละ ไปคักๆ นั่นล่ะไป บ่ต้องอาจดอกเว้ย บ่มั่นใจนี่เนาะ เคยไปเกิดมาแล้วในอรูปภพ อายุมันหลายเป็นอสงไขย หนึ่งอสงไขยมั่ง สองอสงไขยมั่ง แปดอสงไขยมั่ง 16 อสงไขยมั่ง พุ้นน่ะ นี่คืออรูปภพนะ มันธรรมดาเด้ หลังจากเพิ่นปรารถนามาแล้ว เพิ่นก็บ่ไปดอก เพราะว่าเพิ่นรู้แล้ว บ่ไป เลยเอิ้นว่าพระโพธิสัตว์บ่ไปเกิดในสองสถานที่ อรูปภพกับสุทธาวาสห้าชั้น สุทธาวาสก็พระอนาคามีแล้วเนาะ บ่มีรูปรสกลิ่นเสียงเป็นเสบียงแห่งทุกข์ดึงไว้แหม อันนี้ยังมีรูปรสกลิ่นเสียงเป็นเสบียงแห่งทุกข์ดึงไว้อยู่เด้ จักว่าล่ะ นั่นแหละ คือมัน บางคนก็สงสัยว่าม้ากัณฐกะเป็นหยัง เป็นพระโพธิสัตว์ เพิ่นส่งต่อรุ่นพี่ จักว่า เด้อ อีแห้ง มันถาม บางพระชาติที่พุทธเจ้าบางพระองค์ เรียกว่าพาหนะในการออกบวช เป็นช้างจั่งซี้ ช้างนั่นก็ช้างโพธิสัตว์อะ ส่งต่อ นั่นแหละ ส่งต่อเด้นั่นน่ะ เขาเจ้าปรารถนาความเป็น เขาเจ้าก็เลยขอให้ได้เป็นพาหนะออกบวชพระพุทธเจ้า เพื่อจะได้เป็นพระพุทธเจ้าองค์หนึ่ง ช้างฉัตรทันมันนั่น มันหลายโพดดอก ชื่อช้างชื่อหลายโพด แต่ขนาดช้างนาฬาคิริงก็ยังเป็นพระโพธิสัตว์ได้เลย ธรรมดาบ่ ช้างธนบาลมันก็ปล่อยไล่ชนพระพุทธเจ้ามันนี่ก็โพธิสัตว์เด้อ ช้างมันนี่ก็ดี แต่มันก่อนนั้นเขาได้เป็นอยู่แล้วพวกนี้ นี่แหละ เฮาก็เคยเป็น คนที่บ่เคยเกิดเป็นหยังจักอย่างบ่มีดอก เป็นช้างมาก่อนคือกันนั่นแหละ เป็นซั่น และพวกพาหนะออกบวชสำหรับพุทธเจ้าน่ะ ถ้าเป็นสัตว์น่ะ ล้วนแล้วแต่ปรารถนาโพธิสัตว์เบิดเด้อ แต่ว่าสิสำเร็จหรือบ่สำเร็จน่ะ อีกเรื่องหนึ่งเด้ ม้ากัณฐกะ บ่มีผู้ใดขี่เพิ่นได้เด้ เพิ่นเฉพาะพระพุทธเจ้าเฮาเท่านั้นเด้ขี่ได้ บอกให้เมือกับนั่น ไอ้ชนะ นายชนะ บ่เมือติ หัวอกแตกตาย มันปลื้มเด้ซั่น บ่แม่นตายด้วยความเคียดแค้น แต่ว่าตายด้วยความแบบปลื้มใจ ภูมิใจ แต่ว่ามีความอยากรับใช้นั่นแหละ อีกอันหนึ่ง นั่นแหละ ก็เลยฮ้องหัวอกแตกตาย ก็ตายในหั่นแหละ ตายแล้วไปไส ไปดุสิต ไปอยู่วังบ่กี่วินาทีดอก เขาก็ลงมาเกิดอีกเด้ เขาบ่อยู่ซื่อๆ ดอกพวกนี้ พวกมักทุกข์ มักทุกข์มักยาก อีหลีนั่นแหล้ว ส่วนมากบ่ค่อยอยู่สวรรค์นานดอก มันเลือกได้นะ ลงมาเกิด ลงมาเกิดเพื่อสิสร้างนี่แหละ สร้างกำลังบารมีนั่นเอง จั่งซั้น ม้ากัณฐกะเป็นพระโพธิสัตว์เด้อ แต่สิสำเร็จหรือบ่สำเร็จ บ่ทันได้รับพุทธพยากร บ่ทันรับ เป็นพาหนะส่งต่อซื่อๆ